멈추지 않는 기침을 하는 분들께 물어보는 것 중 하나가 목이 간질간질하세요? 입니다. 이제 여기서 조금 더 가게 되면 매핵기 증상이 되기도 하죠. 목에 뭔가 계속 있는 듯한 그 불편한 기분을 매핵기라고 합니다. 이렇게 오랜 시간이 지난 분들은 내시경까지 하시고요. 내시경으로 아무것도 없다라는 진단을 받는 경우가 대부분입니다. 이런 간질간질 기침에는 바나우박탕을 챙겨주세요. 목구멍이 간질간질한 원인으로는 스트레스와 음식이 있습니다. 한번 자세하게 살펴볼게요.